Hello friends, today we will learn about tenses. ఈ రోజు మనము tenses గురించి నేర్చుకుందాం. Tenses are nothing but we will say about a noun or a verb when the action has taken place according to the time. ఆ టైం చెప్పేదాన్ని ఎప్పుడు జరిగింది అని చెప్పేదాన్ని ఏమంటాము టెన్సెస్. అదే తెలుగులో మనం ఏమంటాము కాలాలు అని చెప్తాం కదండి. వర్తమాన కాలం, భూతకాలం, భవిష్యత్ కాలం అని చెప్తాం కదా. దట్ ఇట్ సెల్ఫ్ ఇన్ ఇంగ్లీష్ వి కాల్ ఇట్ యాజ్ టెన్సెస్. రండి ఈ రోజు మనము టెన్సెస్ గురించి నేర్చుకుందాం. సో టెన్స్ ఇస్ నథింగ్ బట్ సీ హియర్ టెన్స్ టెన్సెస్ హౌ an action relates to the flow of time. అంటే టెన్స్ ఏం చెప్తుంది మనకు యాక్షన్ జరిగిన వర్బ్. యాక్షన్ ఇస్ నథింగ్ బట్ వర్బ్ అన్నమాట. ఆ వర్బ్ యాక్షన్ ఎప్పుడు జరిగింది రిలేట్స్ టు ద ఫ్లో ఆఫ్ టైం. టైం కి సంబంధించి ఎప్పుడు జరిగింది అని చెప్పేదాన్ని ఏమంటాం మనము టెన్స్ అని అంటాం. దేర్ ఆర్ 3 మెయిన్ వర్బ్ టెన్సెస్. టెన్సెస్ లో ఎన్ని ఉంటాయి మనకు? మెయిన్ గా 3 ఉంటాయి. మనకి తెలుగులో ఎలా ఉంటుంది 3 టైప్స్ ఆఫ్ టెన్సెస్, కాలాలు ఎలా ఉంటాయో ద సేమ్ వే మనకి ఇంగ్లీష్ లో కూడా ఎన్ని ఉంటాయండి వర్బ్ టెన్సెస్. 3 మెయిన్ టెన్సెస్ అనేది మనకు ఉంటాయన్నమాట. ఏవేవి అని చూస్తే ప్రెసెంట్ టెన్స్, పాస్ట్ టెన్స్ అండ్ ఫ్యూచర్ టెన్స్. ఇక్కడ కూడా మనకి ప్రెసెంట్ టెన్స్ అంటే వర్తమాన కాలం, పాస్ట్ టెన్స్ అంటే భూతకాలం అండ్ ఫ్యూచర్ టెన్స్ అంటే భవిష్యత్ కాలం అని చెప్తాం. ఇన్ ద సేమ్ వే ఇంగ్లీష్ లో కూడా మనకు 3 అనేది ఉంటుంది. అండ్ దే ఆర్ డివైడెడ్ ఇంటూ 4 ఆస్పెక్ట్స్. ఈ 3 కాలాలు, ఈ 3 టెన్సెస్ ఏమైంటాయి అంటే అగైన్ దే ఆర్ డివైడెడ్ ఇంటూ 4. అగైన్ దే ఆర్ డివైడెడ్ ఇంటూ 4. మనకు సేమ్ తెలుగులో ఎలా ఉంటుందో, మన లాంగ్వేజ్ లో ఎలా ఉంటుందో ఇన్ ద సేమ్ వే ఇన్ ఇంగ్లీష్ ఆల్సో వీ హ్యావ్ ద సేమ్. చూడండి 4 ఆస్పెక్ట్స్ ఏమేమి వస్తుంది అంటే మనకు సింపుల్, ప్రోగ్రెసివ్, పర్ఫెక్ట్ అండ్ పర్ఫెక్ట్ ప్రోగ్రెసివ్. సింపుల్ వస్తుంది, సింపుల్ టెన్స్ అని చెప్తాము ఫస్ట్. నెక్స్ట్ వచ్చి ఏం చెప్తాం మనం ప్రోగ్రెసివ్ అని చెప్తాము. అండ్ ద నెక్స్ట్ గోస్ విత్ పర్ఫెక్ట్ అండ్ లేటర్ లాస్ట్ వన్ గోస్ విత్ పర్ఫెక్ట్ ప్రోగ్రెసివ్. దీస్ ఆర్ ద 4 డివిజన్స్ ఆఫ్ టెన్సెస్. ఈ 4 డివిజన్స్ వచ్చి అన్ని టెన్సెస్ కి యూజ్ అవుతుంది. మనకి ప్రెసెంట్ కి, పాస్ట్ కి, ఫ్యూచర్ కి. ప్రెసెంట్ లో కూడా సింపుల్ ఉంటుంది, పాస్ట్ లో సింపుల్ ఉంటుంది, ఫ్యూచర్ లో సింపుల్ ఉంటుంది. ప్రోగ్రెసివ్ కూడా సేమ్, ప్రెసెంట్, పాస్ట్, ఫ్యూచర్. పర్ఫెక్ట్, ప్రెసెంట్, పాస్ట్, పర్ఫెక్ట్, ఫ్యూచర్, పర్ఫెక్ట్. అండ్ పర్ఫెక్ట్ ప్రోగ్రెసివ్ కూడా ఎక్కడెక్కడ ఉంటుంది మనకు ప్రెసెంట్, పాస్ట్, ఫ్యూచర్. అంటే మనకి 12 టోటల్ గా ఎన్ని వస్తాయి అంటే మనకు 12 వస్తాయి అన్నమాట. మనకి ఈ టెన్సెస్ అనేది ఎన్ని ఉంటాయి మనకు 12 డివిజన్స్ గా మనము డివైడ్ చేసుకోవచ్చు. ఎందుకంటే చూడండి ఇక్కడ ఫర్ ఎవ్రీ టెన్స్ we have 4 divisions. Present tense కి 4 division, past tense కి 4 division and future tense కి 4 divisions ఉంటుంది. దట్స్ వై టోటల్ గా తీసుకున్నామంటే మనము ప్రెసెంట్ టు ఫ్యూచర్ టెన్సెస్ అనే తీసుకున్నామంటే 12 డివిజన్స్ అనేది మనకు అక్కడ వస్తుంది. బట్ టుడే we want to discuss about all the 12. ఒకేసారి అన్ని 12 గురించి ఈ రోజు మనము నేర్చుకోం. ఓన్లీ ద ఫస్ట్ అండ్ ఫార్మోస్ట్ డివిజన్ ఏముంది మనకి ఇక్కడ సింపుల్ అనేది ఉందన్నమాట. అంటే సింపుల్ టెన్స్ అనేది ఫస్ట్ అండ్ ఫార్మోస్ట్ సింపుల్ గా ఉంటుంది అనమాట. ఆ సింపుల్ టెన్స్ గురించి ఈ రోజు మనము నేర్చుకుందాం. సో ది సింపుల్ టెన్స్ అగైన్ వి హావ్ ఫర్ ప్రెసెంట్ సింపుల్, పాస్ట్ సింపుల్ అండ్ వి హావ్ ఫర్ ఫ్యూచర్ సింపుల్. టుడే వి విల్ లెర్న్ అబౌట్ సింపుల్ టెన్స్ ఆఫ్ ఆల్ ది 3 టెన్సెస్, దట్ ఈస్ ప్రెసెంట్ టెన్స్, పాస్ట్ టెన్స్ అండ్ ఫ్యూచర్ టెన్స్. ఈ సింపుల్ ప్రెసెంట్ లో ఎలా వస్తుంది అంటే మనకు ప్రెసెంట్ ఎప్పుడు యూజ్ చేస్తాము? సింపుల్ ప్రెసెంట్ ఇస్ యూజ్డ్ when the action is happened right now. అంటే యాక్షన్ ఇప్పుడు జరిగింది, ఇప్పుడే జరిగి అయిపోయి ఉంటుంది. దెన్ వి యూజ్ సింపుల్ ప్రెసెంట్ అంటాం దాన్ని. ఆర్ హ్యాపెన్స్ రెగ్యులర్లీ, ఎప్పుడూ జరిగే యాక్షన్ కూడా ఏమని చెప్తాం మనము సింపుల్ ప్రెసెంట్ అని చెప్తాం. రోజు జరుగుతూనే ఉంటుంది అది. అలాంటి యాక్షన్స్ కి ఏమని చెప్తాము, అలాంటి వర్బ్స్ కి ఏమని చెప్తాం మనము సింపుల్ ప్రెసెంట్ అని చెప్తాము. సో హియర్ సింపుల్ ప్రెసెంట్ అనేది మనకు చూడండి ఎప్పుడెప్పుడు యూజ్ అవుతుంది అది when the action has right taken place now. ఇప్పుడే అయ్యింది యాక్షన్ అంటే ఇప్పుడు జరుగుతూ ఉండేది కూడా ఏమని చెప్తాం మనము సింపుల్ ప్రెసెంట్ అని చెప్తాం. ఇఫ్ ద యాక్షన్ ఈస్ జస్ట్ హ్యాపెండ్ నౌ ఆర్ ఇఫ్ ఇట్ గోస్ రెగ్యులర్లీ, ఎప్పుడు జరిగే వాటికి వి యూజ్ ఫర్ సింపుల్ ప్రెసెంట్. హియర్ ఐ హావ్ రిటన్ యు 4 ఎగ్జాంపుల్స్. లెట్స్ సీ హౌ ఇట్ వర్క్స్. హీ గోస్ టు స్కూల్ ఎవ్రీ డే. హీ గోస్ టు స్కూల్ ఎవ్రీ డే అంటే తను రోజు స్కూల్కి వెళ్తున్నాడు. దిస్ ఇస్ వాట్ హియర్ ఇట్ గోస్ విత్ రెగ్యులర్లీ. ఎలా వెళ్తుంది అది? రెగ్యులర్ గా వెళ్ళేదేది. ఇట్లా నాకు స్కూల్ రోజు వెళ్తూనే ఉంటారు. ద సన్ రైజెస్ ఇన్ ద ఈస్ట్, ఎప్పుడు రైజ్ అవుతూనే ఉంటుంది, ఈస్ట్ లోనే ఉంటుంది సన్ అన్నమాట. ఇన్ దాట్ వే హీ గోస్ టు స్కూల్ ఎవ్రీ డే అనేది ఏమొస్తుంది మనకు సింపుల్ ప్రెసెంట్ లో వస్తుంది. అండ్ వన్ మోర్ థింగ్ సీ హియర్
when they are formed, when a sentence is formed, most of the sentences will be end by s or es. S or es. ఇది మనకు ప్లూరల్ ఫార్మ్స్ లో ఉన్నప్పుడు వస్తుంది అనమాట. ఇన్ ద నెక్స్ట్ వీడియో ఐ విల్ టెల్ యూ వాట్ ఆర్ సింగులర్స్ అండ్ వాట్ ఆర్ ప్లూరల్ వర్బ్స్. సింగులర్ వర్బ్స్ ఎలా ఉంటాయి, ప్లూరల్ వర్బ్స్ ఎలా ఉంటాయి అని చెప్తాను. దాంట్లో మనకి ఏమొస్తుందంటే ఎస్ఈఎస్ అనేది వస్తుంది. అలా ఎస్ఈఎస్ ఎప్పుడు వస్తాయి మనకు ప్లూరల్ ఫామ్ లో ఉన్నప్పుడు ఎస్ ఆర్ ఈఎస్ యాడ్ చేస్తాం. సో హియర్ ఇక్కడ మనకి హీ అని రాసుకున్నాం. హీ అంటే సింగులరా ప్లూరలా, ఒకరే ఉంటారు హీ అంటే, దట్స్ వై గో అని రాసాం. అదే మనకు వి అని ఉండేది అనుకోండి, వి అంటే అందరం ఎక్కువ మంది ఉంటారు ప్లూరల్ ఫామ్, దెన్ ఇట్ హ్యాస్ టు గో విత్ గో అని ఉండకూడదు, అక్కడ గోస్ అని వస్తుంది అనమాట. దట్ ఐ విల్ ఎక్స్ప్లెయిన్ యూ ఇన్ ద నెక్స్ట్ వీడియో. ఇక్కడ చూడండి సింపుల్ ప్రెజెంట్ టెన్స్ ఇవన్నీ చూడండి. హీ గోస్ టు స్కూల్ ఎవ్రీ డే. ఐ ప్లే చెస్. ఐ ప్లే చెస్ అంటే ఏమి, ఎప్పుడు చెస్ ఆడుతాను నేను. దట్ ఈస్ వాట్ సింపుల్ ప్రెజెంట్, దట్ ఇట్ ఈస్ కాల్డ్ వాట్ సింపుల్ ప్రెజెంట్. నేను ఎప్పుడు చెస్ ఆడుతాను, దట్ హియర్ ఇట్ గోస్ విత్. నెక్స్ట్ వన్ సి we walk for 10 minutes every morning. We walk for 10 minutes every morning. అంటే రోజు మేము ఒక 10 minutes వరకు వాక్ అనేది చేస్తాము. దట్ ఈస్ ద సెంటెన్స్ హియర్. అండ్ ద లాస్ట్ వన్ వాట్ ఐ హావ్ రిటన్ హియర్, cats hate rats. Cats hate rat అంటే క్యాట్స్ ఎప్పుడు హేటే చేస్తాయి, అవునా కదండి. దానికి మనం చెప్తూ ఉంటాం కదా, పిల్లికి ఎలుకకి పడదన్నమాట. దట్ ఇట్ సెల్ఫ్ ఇన్ ఇంగ్లీష్ వి కాల్ cats hate rats. These are all what simple present. ఇవన్నీ ఏమి మనకు సింపుల్ ప్రెజెంట్ టెన్స్ లో రాసేవి ఇలా ఉంటాయి. వన్ థింగ్ యూ హ్యావ్ టు కీప్ ఇన్ యువర్ మైండ్ ఇస్ దట్ all the simple present tense, most of them, not all we can say, most of the sentences they end with s or es will be there. If a sentence holds s or es, then it goes with simple present అనేది ఒకటి మనము గుర్తు పెట్టుకోవాలి. And the most important thing ఇది ఎప్పుడు ఉంటుంది, అది యాక్షన్. The action has just completed now or the action goes regularly. ఎప్పుడు జరిగే యాక్షన్, రోజు జరిగే వాటికి, రెగ్యులర్ గా జరిగే వాటికి కూడా we call it as present tense అని చెప్తామండి. And the next one goes with past అన్నమాట. ఇప్పుడు మనకి పాస్ట్ టెన్స్ గురించి తెలుసుకుందాం. పాస్ట్ అంటే ఏమంటాము, జరిగిపోయిన వాటికి. ఇఫ్ ద వర్క్ హ్యాస్ బీన్ ఫినిష్డ్ ఆల్రెడీ, దెన్ వి యూజ్ దిస్ పాస్ట్ టెన్స్. ఎప్పుడు యూజ్ చేస్తామండి పాస్ట్ టెన్స్ అనేది, వెన్ ద వర్క్ హ్యాస్ బీన్ కంప్లీటెడ్, అయిపోయింది ఆ వర్క్ అన్నప్పుడు మనం ఏం చేస్తాము చెప్పడానికి పాస్ట్ టెన్స్ అని యూజ్ చేస్తాము. దాట్ వి కాల్ ఇన్ అవర్ తెలుగు వాట్ వి కాల్ దట్, దీని ఏమంటాము భూతకాలం అని చెప్తాం. అంటే అయిపోయింది వర్క్, దాన్ని చెప్పడానికి పాస్ట్ టెన్స్ అని యూజ్ చేస్తాం. See here, when it's used when the action has happened already, అంటే ముందే అయిపోయింది, ఆర్ ఫినిష్డ్, కంప్లీట్ అయిపోయింది యాక్షన్, ఆర్ ఫినిష్ అయిపోయింది, అప్పుడు మనం ఏం చెప్తాం దాన్ని పాస్ట్ టెన్స్ అని చెప్తాం. See, formed by using d or ed with the present tense. మోస్ట్ టైమ్స్ ఎలా ఉంటుంది అంటే పాస్ట్ టెన్స్ కి మనకు కంప్లీట్ అయిన వర్క్, ప్రెసెంట్ టెన్స్ ఉండే వర్డ్ కి ఏం యాడ్ చేసింటాం అక్కడ వర్క్ కి మనము డి ఆర్ ఈడి అని యాడ్ చేస్తాము. దీన్ని ఏమంటాం మనము సింపుల్ పాస్ట్ అని చెప్తాము. దిస్ వి కాల్ ఇట్ యాజ్ సింపుల్ పాస్ట్. సింపుల్ పాస్ట్ మీన్స్ నథింగ్ బట్ వాట్ ద వర్క్ హ్యాస్ బీన్ కంప్లీటెడ్ ఆర్ ఫినిష్డ్. వర్క్ అయిపోయింది లేకుంటే ఫినిష్ అయిపోయింది అది అన్నప్పుడు మనం ఏం చెప్తాము, వి కాల్ దట్ యాజ్ సింపుల్ పాస్ట్ టెన్స్. The simple past tense always will be having what with the present tense verb, it will be added with d or ed. ఏముంటుంది అక్కడ మనకి వర్బ్ ఉంటుంది కదా, ఆ వర్బ్ కి ఏమి యాడ్ చేసి ఉంటాము, సింపుల్ ప్రెసెంట్ టెన్స్ లో ఉండే వర్బ్ కి d or ed అని యాడ్ చేసి ఉంటే then we call it as past tense. This is very simple అండి, చాలా ఈజీగా అర్థం చేసుకోవచ్చు. And the examples what I have done here is, see, I saw a movie yesterday. చూడండి, saw నార్మల్గా అయితే సి అని చెప్తాము ప్రెసెంట్ టెన్స్ లో, పాస్ట్ టెన్స్ లో ఏమని చెప్తాము సా అని చెప్తాం అనమాట. ఐ సా ఈ మూవీ ఎస్టర్డే. ఎస్టర్డే మీన్స్ వాట్, నిన్న. ద వర్క్ హ్యాస్ బీన్ కంప్లీటెడ్ కదండి, నిన్న అయిపోయింది, ఈ రోజు కొత్త రోజు. టుడే ఈజ్ ఫ్రెష్. టుడే అనేది మనకి ప్రెసెంట్ అన్నమాట. ఎస్టర్డే అనేది మనకి ఏమి పాస్ట్, అయిపోయింది, నిన్న అయిపోయింది, మళ్ళీ రాదు. ఎస్టర్డే ఈజ్ పాస్ట్, ఫినిష్డ్. టుడే ఓన్లీ ఇన్ అవర్ హ్యాండ్ అండ్ టుమారో ఇట్స్ నాట్ ఇన్ అవర్ హ్యాండ్. మనకి తెలియదు అనమాట టుమారో అనేది. ఈ రోజు ఎస్టర్డే అంటే నిన్న, ఈ రోజు ప్రెసెంట్ టుడే అంటాం అనమాట. ఇక్కడ మనకి ఏమి ఇచ్చారు, ఐ సా ఈ మూవీ ఎస్టర్డే అంటే నేను నిన్న ఒక మూవీ చూశాను, అయిపోయింది, యాక్షన్ అయిపోయింది, నేను చూసేసాను మూవీ, ఐ కంప్లీటెడ్ ద మూవీ. దెన్ వి కాల్ వాట్, దిస్ ఇస్ సింపుల్ పాస్ట్.
మీరు ఒక డౌట్ రావచ్చు, మీకు వచ్చిందో లేదో చూడండి ఒకసారి. నేనేం చెప్పాను, ఇక్కడ డి ఆర్ ఈడి అనేది వాడతాము వర్బ్ కి అన్నాను. బట్ ఇక్కడ డి ఈడి ఏది లేదు కదండి అనుకోవచ్చు. బట్ యాక్చువల్లీ ఇట్ వోంట్ వర్క్స్ ఫర్ ఎవ్రీథింగ్. కొన్ని వర్బ్ ఫార్మ్స్ కి ఎలా ఉంటుందంటే టోటల్గా డిఫరెంట్ ఉంటుంది అన్నమాట. దానికి వచ్చే పాస్ట్ టెన్స్ కి వర్బ్ ఫార్మ్ ఎలా ఉంటుందంటే టోటల్ గానే డిఫరెంట్ గా ఉంటుంది. ఇప్పుడు చూడండి, సీకి సా అని చెప్పాను. ఐ సీ అంటే నేను చూస్తున్నా, నేను చూస్తా. దట్ ఇన్ పాస్ట్ టెన్స్ ఐ సా, నేను చూసాను. And it goes with for, see example, one more example I can give you. Eat, I eat mango. నేను మ్యాంగో తింటాను, I eat. బట్ ద పాస్ట్ వర్బ్ ఈజ్ ఏమి, ఆ వర్బ్ కి ఏమని చెప్తాము అక్కడ మనము, యాక్షన్ కి ఏం చెప్తాము, ఈట్ అనే దానికి. దాని పాస్ట్ టెన్స్ లో వెళ్ళినప్పుడు వర్బ్ ఫామ్ అనేది టోటల్ గా చేంజ్ అయిపోతుంది. ఇట్ గోస్ విత్ ఎయిట్. అలా కొన్ని ఉంటాయి అన్నమాట. వి విల్ డిస్కస్ దాట్ ఇన్ వర్బ్ ఫార్మ్స్. వర్బ్ ఫార్మ్స్ లో వచ్చినప్పుడు వర్బ్ 1, వర్బ్ 2, వర్బ్ 3 అదే ప్రెసెంట్, పాస్ట్, ఫ్యూచర్ కి వస్తాయి అన్నమాట. పర్ఫెక్ట్ కూడా వస్తుంది. అక్కడ నేను లిస్ట్ లో మెన్షన్ చేసినప్పుడు వి విల్ డిస్కస్ అబౌట్ దాట్. అండ్ ద నెక్స్ట్ వన్ ఈస్ షీ వాష్డ్ హర్ కార్. షీ వాష్డ్ హర్ కార్. చూడండి, ఇక్కడ మనకి ఈడి అని వచ్చింది. ఇక్కడ ఏం వచ్చింది మనకు, ఈడి అని వచ్చింది. వాష్ అనేది ప్రెసెంట్. షీ వాష్ హర్ కార్, షీ వాషెస్ హర్ కార్. ఏం చెప్పాము, ఎస్ ఆర్ ఈఎస్ వస్తుంది అని చెప్పాము మనము. ప్రెసెంట్ టెన్స్ లో ఏం వస్తుంది అన్నాము, ఎస్ ఆర్ ఈఎస్ అని యాడ్ చేస్తాం. షీ వాషెస్ హర్ కార్ అనేది ప్రెసెంట్ టెన్స్. షీ వాష్డ్ హర్ కార్ అనేది పాస్ట్ టెన్స్. అంటే తను కంప్లీట్ చేసేసింది అనమాట వర్క్ అక్కడ. దట్స్ వై వి యూజ్డ్ హియర్ ఈడి అనేది వస్తుంది. అండ్ ద నెక్స్ట్ వన్ సి ఇట్ రెయిన్డ్ లాస్ట్ నైట్. ఇట్ రెయిన్డ్, రెయిన్ ఈస్ ప్రెసెంట్ టెన్స్ వెరాస్ రెయిన్డ్ ఈస్ పాస్ట్ టెన్స్. వర్షం వచ్చి ఆగిపోయింది. ఎప్పుడు వచ్చింది వర్షం, when it rained last night. అంటే నిన్న నైట్ కురిసింది అన్నమాట వర్షం. It already finished, completed, the action has been completed. వర్షం వచ్చి ఆగిపోయింది. That's why what's the sentence here, it rained last night. It rained last night. And next one more example here is, see, Sam wanted to go to movie. Sam అనుకున్నాడు అన్నమాట, మూవీకి వెళ్ళాలి అని అనుకున్నాడు. wanted to go. Sam wanted to go, but వెళ్ళలేకపోయాడేమో. That's why what they said, Sam wanted to go. Want అనేది present, wanted అనేది past tense అన్నమాట. ఇక్కడ మనకు Sam wanted to go to movie. వెళ్ళాలనుకున్నాడు because it's finished. He did not go to movie. That's what here, simple past. Simple present, simple past we finished. Now we will go with simple future. Simple future. Future is nothing but రేపు జరగబోయేది, తర్వాత జరగబోయేది. After this minute if it goes to happen. జరుగుతుందో లేదో కూడా కన్ఫర్మేషన్ ఉండదు. Is it or not? In such cases we call it as future. It might be possible or not possible. The work may be possible or not be possible. అంటే కొన్నిసార్లు జరగచ్చు ఆ వర్క్, జరగకుండా పోవచ్చు. బట్ మోస్ట్ టైమ్స్ ఏం చేస్తామంటే జరుగుతుందనే చెప్తాం. I'll come tomorrow అంటే నేను రేపు వస్తాను. You may come or you may not come. రావచ్చు, రాకుండా ఉండొచ్చు. బట్ we will use I will అని అక్కడ యూజ్ చేస్తాం. దట్ ఈస్ కాల్డ్ వాట్, ఫ్యూచర్ అన్నమాట. అంటే వస్తామో రామో డెఫినెట్ అనేది ఇయ్యలేము, అక్కడ అష్యూరెన్స్ అనేది ఇయ్యలేము. ఇట్స్ నాట్ ఇన్ అవర్ హ్యాండ్ బికాస్ ఫ్యూచర్ ఇస్ నాట్ ఇన్ అవర్ హ్యాండ్స్. ఎస్టర్డే నో, ఇట్ వోంట్ బి ఇన్ అవర్ హ్యాండ్, అండ్ టుమారో విల్ నాట్ బి ఇన్ అవర్ హ్యాండ్, బట్ ఓన్లీ ద ప్రెసెంట్ విల్ బి ఇన్ అవర్ హ్యాండ్. ఈ రోజు ఒక్కటే మనకు ఉంటుంది. దట్స్ వై వి కాల్ ఇట్ యాజ్ ప్రెసెంట్. ఇప్పుడు జరిగేది ఒక్కటే మన చేతిలో ఉంటుంది. దట్స్ వై వి కాల్ ఇట్ యాజ్ ప్రెసెంట్. అయిపోయిన విషయం మనం చెప్పలేము, చేయలేము. దట్స్ వి కాల్ యాజ్ పాస్ట్, ఫినిష్డ్. And next it goes with the future. జరుగుతుందో లేదో తెలియదు. In such cases we call it as future అన్నమాట అండి. See here, to express an action that will happen later. తర్వాత ఎప్పుడో జరుగుతుంది ఆ యాక్షన్, ఇప్పుడు జరగదు, జరగలేదు. It will happen, జరగొచ్చు ముందు. Then we use this future. అందులో కూడా ఇక్కడ మనం ఏం చెప్తున్నాం, ఓన్లీ సింపుల్ ఫ్యూచర్ టెన్స్ గురించి మాట్లాడుతున్నాం. We are talking about only the simple future tense here and formed with a will or shall. Most cases the future tense will be formed with what, will or shall. Present verb తో ఏముంటుంది అక్కడ మనకి, will or shall అనే ఒక వర్డ్ ని యాడ్ చేసుకుని చేసామంటే then it will be called as future tense అన్నమాట అండి. That to simple future tense. The example here goes with, see, I will write a letter. నేను ఒక లెటర్ రాస్తాను. I will write a letter. Then Sunay will go to library tomorrow. Tomorrow అనేది మీ రేపు. It's not in our hand. That is called what, future. That's why Sunay వెళ్ళవచ్చు.
సునాయన్ విల్ గో టు లైబ్రరీ టుమారో. వెళ్తాడు అని చెప్తున్నాం ఇక్కడ. ఏమని చెప్తున్నాము? వెళ్తాడు, రేపు లైబ్రరీకి వెళ్తాడు. దట్ ఈస్ వాట్ సింపుల్ ఫ్యూచర్ టెన్స్. అండ్ ద నెక్స్ట్ వన్ హియర్ ఈస్ he will play tennis tomorrow. He will play tennis tomorrow. He plays tennis అంటే present tense. ఎందుకు? ఎప్పుడు ఆడతాడు కాబట్టి. ఇక్కడ he will play అని చెప్తున్నాం. will play అనేది ఎప్పుడు వస్తుంది మనకు? ఫ్యూచర్ టెన్స్ లోనే వస్తుంది అన్నమాట. will, we have to remember this. ఏం పెట్టుకోవాలంటే బాగా గుర్తు ఏం పెట్టుకోవాలి? if a sentence is holding will or shall, then it's a future tense. ఎప్పుడే కానీ ఒక సెంటెన్స్ లో విల్ షల్ అని యూజ్ చేసామంటే దాన్ని ఏం చెప్తాము? ఫ్యూచర్ టెన్స్ అని చెప్తాము. The last one, see, they will be happy with the exam result. They will be happy అంటే రిజల్ట్స్ రాలేదు కాబట్టి will be happy with the exam result అని చెప్పారు. These are all the simple present tense, past tense and future tense అండి. It's very simple to understand అండి. If you do like our video, please do subscribe our channel. This is Learn Eas with Geetha. Thank you.